내려잡고 찬창에 기대며 밤이슬 내리는 창밖을 보며 아쉬움에 자꾸만 뒤돌아보는데 네, 정식으로 인사 올리겠습니다. 오늘 의령 이 시간에 딱 안성맞춤 안성훈입니다. 반갑습니다. 네, 우리 제 50회 여기가 나도 제 얼굴 잘 보이죠? 네, 제 50회 의령 홍의장어 축제 17일부터 함께 했는데 재밌게 즐기셨습니까? 네, 오늘 마지막 날은 국민화합대잔치라고 해서 모든 분들이 하나가 되는 자리니까 어떤 누가 나와도 많이 호응해 주시고 같이 박수 쳐 주시고 아는 노래가 나오면 같이 따라 불러주시고 함께하는 자리가 됐으면 좋겠습니다. 아시겠죠? 네, 또 다음 노래 불러드릴 텐데 지금 비가 조금 오죠? 네, 근데 저는 잘 온다고 생각합니다. 꽃에 물 준다는 생각으로 네, 저도 이제 비를 맞고 있는데 비 맞아도 괜찮죠? 네, 머리만 잘 감으면 됩니다. 다음 노래는 이제 비도 오고 그리고 날씨는 조금 춥지 않고 괜찮잖아요. 제 노래 중에 조금 따뜻한 노래가 있는데 엄마꽃이라는 노래 한 곡 선물해 드리겠습니다. 고맙습니다. 아시면 같이 불러주세요. 오래된 사진 속에 어여쁜 당신의 얼굴 청춘에 달콤했던 꿈들은 모두 과거로만 남아버렸나 아들 딸을 키우시느라 버려야만 했던 것들 후회한 적 없으시다는 나밖에 모를 사람
네, 감사합니다. 좀 괜찮았나요? 날씨와 잘 어울렸죠? 네, 이 노래 듣고 우시는 분들이 많아가지고 비가 오면 티가 안 나니까 네, 다 우셨습니까? 네, 저도 엄마를 하도 찾아가지고 목이 메는데 물 한 모금 해도 되겠습니까? 고맙습니다. 네, 농담이고 물 혹시 네, 고맙습니다. 네, 의령에 왔으니까 또 소개를 해드리겠습니다. 저의 거진 인생 동반자와 집사람들인데 훈이애니 분들 소개해드리겠습니다. 고맙습니다. 오늘 혹시 부채를 받거나 팬카페 가입을 했거나 뭐 선물 받으신 분들 있어요? 팬카페 가입하신 분 새로 네, 우리 혜성씨 팬카페, 마혜진씨 팬카페, 제 팬카페 가입하신 분들 있어요? 네, 저희가 공식적으로 맞춘 게 가입비는 없어요. 탈퇴비가 2천만 원이라 탈퇴 못 하십니다. 아시겠죠? 만약에 세 군데 다 가입하셨으면은 막 여러 군데 놀러 가시면 돼요. 아시겠죠? 네, 고맙습니다. 네. 그리고 혹시 아까 군수님 가셨나요? 오태환 군수님. 아, 군수님 우비 때문에 안 보였습니다. 오태환 군수님. 그리고 김규찬 의장님은 어디 계시죠? 가셨어요? 화장실 가셨어? 시원하게 다녀오십시오. 그리고 김원만 의원님은 어디 계시죠? 화장실 가셨어요? 아우, 네, 고맙습니다. 그리고 또 다른 분들은 못 외웠습니다. 죄송합니다. 내년 51회 때 외우겠습니다. 왜 말씀드리냐면 이렇게 멋진 무대 또 멋진 축제 만들어주시느냐고 늘 고생 많으시고 또 오신 김에 말씀드리면 의령 온다고 옷을 하나 빼입었는데 큐빅을 많이 박았습니다. 네. 이 중에 몇 개는 다이아여가지고 51회 때 못 오면 적자예요. 뭐 계셔서 말씀드리는 거 아닙니다, 교수님. 네. 알겠습니다. 다음 노래 들려드릴 건데요. 질문을 좀 드리겠습니다. 오늘 의령 홍의자문 축제 마지막 날 왔는데 비는 오지만 축제가 아주 재밌고 분위기도 좋고 오늘 아주 좋다 안 좋다 하나 둘 셋 고맙습니다. 그리고 안성훈이 실물 보니까 키도 안 작고 아직 안 물어봤는데 좋다 하면 안 되지. 안 물어봤잖아. 네. 키도 안 작고 키도 크고 실물보다 아니잖아. TV보다 실물이 좋다 안 좋다 하나 둘 셋 고맙습니다. 다음 노래 제목이 좋답니다. 그래서 같이 불러주시면 좋은데 제가 선창으로 에헤이야 좋다 의령이 좋구나 요거 해주실 수 있을까요? 그럼 오늘은 같이 불러보겠습니다. 우리 댄서분들 모시고 자 렛츠고! 통합을 올려라! 울려라 징징
고맙습니다. 의령이 좋나 안 좋나? 네, 원래 노래 제목이 그렇게 길어요. 의령이 좋나 안 좋나가 노래 제목인데 오늘은 짧게 바꿔왔습니다. 괜찮았죠? 네, 같이 부르기 너무 좋았죠? 고맙습니다. 물 한 모금만 더 되겠습니까? 네. 섹시하다고요? 고맙습니다. 그 홍희 장군 원래 그 하늘에서 내려온 붉은 옷의 장군이란 뜻인데 의병 창의일인 4월 22일 전후로 매년 열립니다. 4월 달에. 그 말은 즉 뭐냐? 4월 달에는 무조건 어딜 와야 되죠? 매년 4월엔 어디? 네. 똑똑하죠? 대학교 나왔습니다. 고맙습니다. 네. 분위기가 너무 좋아가지고 오늘 노래 많이 불러도 되죠? 우리 뒤에 멋진 가수분들 계속 남아있으니까 끝까지 함께 해주실 거죠? 네. 아까 우리 MC분께서 말씀해 주셨는데 오늘 하나 되는 자리, 그죠? 국민화합대잔치니까 제 노래 중에 옆에 있는 동반자, 뭐 친구, 연인, 가족 모든 분들 통틀어서 이분들한테 늘 평생 함께 하자라는 노래가 하나 있어요. 제가 경연 때 불렀던 그대 내 친구야라는 곡 한 곡 선물해 드리겠습니다. 고맙습니다. 어둠 속에서 혼자 울고 있을 때 나의 손을 꼭 잡아준 사람, 비바람 불어도 늘 곁에 있어준 사람, 그건 바로 당신이었어. 내 삶은 때론 노래가 되고 때론 서글픈 사랑이 되어 황금빛 노래 붉은 파도 위 달린 바람이 되고 싶소. 내 친구여 내 사랑 안아주고
고맙습니다. 고맙습니다. 이 노래 의미만큼 평생 함께 해주실 거죠? 네, 의령도 평생 많은 사랑 부탁드립니다. 물 한 모금 한 번 더 해도 되겠습니까? 네, 이 정도 질렀으면은 한 모금 해야 될 것 같습니다. 뭐라고요? 이 의령 홍의장군 축제 이번 주제가 나도 의병 이런 뜻으로 함께 했는데 체험 프로그램도 많았고 뭐 여러 가지 놀거리 먹거리 너무 풍성했는데 그 나도 의병 저 안성훈도 의병이 돼가지고 우리 팬분들을 항상 지켜드리겠습니다. 네. 잘했어. 자, 그 다음 곡 또 가볼까요? 제가 살짝 내려갈 수도 있는데 안전하게 우리 의령 국민분들과 또 관광객분들 자체가 너무 매너가 좋으신 분들이 오늘 다 오셔가지고 안전하게 앉아 계시면 제가 조금 돌아다니겠습니다. 해주실 수 있죠? 네. 일어나면은 뿅망치 어디 있죠? 아, 목명치가 안 가져왔네 오늘. 네, 일어나면 안 돼요. 네. 그러면 아시는 곡으로 이제 묶어온 메들리 한 곡 할 텐데 아시면 같이 불러주실 수 있죠? 네, 출발해 보겠습니다. 렛츠고! 잠깐만요. 순서가 바뀌었어. 우리 네 제작진분들 바꿔주세요. 그렇지. 렛츠고. 고향자들 지금 나오겠습니다. 렛츠고. 박수. 셋, 넷. 자, 아시죠? 같이 가세. 고향 같은 친구야. 아침에 눈을 뜨면 제일 먼저 생각나 어디? 의령은 좋은 친구야. 피 한 방울 섞이지 않는 우리 두 사람 전생 인연일 거야. 자식보다 의령이 좋고 공보다 홍의장군이 좋아. 그대와 난 고향 같은 친구야. 나같이 사는 날까지 여러분 목소리로 잘한다. 안녕하십니까. 그냥 사장님이 나오고 있습니다. 박수. 자, 넌 정말 좋은 친구야. 내가 지쳐 있을 때, 내가 울고 있을 때 위로가 되어준 친구. 나같이 넌 나의 힘이야. 너는 나의 힘이야. 너는 나의 봄이야. 반갑습니다. 천년지기 나의 것이야. 나의 친구야. 친구야. 우리 우정의 창을 자 공들어 높이 들어 건배를 하자. 같은 배를 함께 타고 떠나는 친구야. 의령 있어 외롭지 않아. 너 정말 좋은 친구야. 고맙습니다. 뒤에 분들도 고맙습니다. 자, 마지막 10분 들어가보겠습니다. 렛츠고. 그래요, 믿어줄게요. 나만 사랑한다면 딱 한 가지만 약속해줘요. 내가 전화할 때 늦어도 10분 내로 어디로? 의령으로 달려와요. 꿈을 내지 말고 핑계 대지 말고 옆길로 새지도 말고 여자는
일단 오늘 들어간 척 하겠습니다. 앵콜이죠? 오늘은 앵콜 말고 의령 이렇게 3번 셋넷 고맙습니다. 앵콜 무료로 해드릴 테니까 물 한 모금 하겠습니다. 여기 운동장이 넓어가지고. 아니 물이 왜 이렇게 작아? 물이 관객분들 얼굴만 하네? 아까 말씀드렸듯이 오늘 마지막 날인데 의령에 오신 국민분들, 관광객분들, 우리 각자 가수분들의 팬분들 모두 올해 일산에 건강하시고 또 행복한 일 가득하시고, 저희 오늘 출연한 가수분들 최애가 있고 차이가 있고 다 다르지만 이제는 반가워해 주시고, 만약에 TV 틀거나 여기 근처에 본인 사는 집 근처에 가수 오늘 출연 가수가 온다 그냥 반가워해 주시고 인사해 주실 수 있죠? 화합 대잔치잖아. 화합 대잔치. 그렇죠? 네. 이제 마지막 곡 불러드릴 텐데 뒤에 또 멋진 무대들 끝까지 함께 해주셨으면 고맙겠습니다. 감사합니다. 안성훈이었습니다. 자, 이 곡도 아시니까 같이 불러주세요. 어디서
고맙습니다.